Brother, please start the message. Thank you. I bring greetings to all the dear brothers and sisters who have gathered on this Zoom meeting in the name of our Lord Jesus Christ. ప్రభు అయినటువంటి యేసు క్రీస్తు నామమున ఈ జూమ్ యాప్ లో చేరి వచ్చిన మీకు అందరికి వందనములు. అండ్ ఐ వాంట్ టు థాంక్ బ్రదర్ జోసెఫ్ ACC కాలనీ అసెంబ్లీ ఫర్ ద కైండ్ ఇన్విటేషన్ ఎక్స్టెండెడ్ టు మీ టు షేర్ ద వర్డ్ ఆఫ్ గాడ్ దిస్ ఈవినింగ్. ఈ సాయంకాల సమయంలో దేవుని యొక్క వాక్యాన్ని మీతో పంచుట కొరకై మరి ACCలో ఉన్నటువంటి స్థానిక సంఘ ప్రియులు జోసెఫ్ గారు నన్ను ఆహ్వానించినందుకు వారికి ప్రత్యేకమైన వందనాలు తెలియజేస్తున్నాను. And also thankful to the Lord for our dear brother Shadrach who is translating for me this evening. Adirithiga mari tarjuma cheyuchunna priyani kuda mari variki pratyekamaina vandanalu telichestunna. Beloved brother sister, in these difficult times God is enabling us through technology to meet together time to time. Manam kashtakalamulo unnappatiki kuda ilanti adhinathanamainatuvanti మరి టెక్నాలజీని బట్టి సారిసారి దేవుని యొక్క సన్నిధిలో కనబడే ఈ యొక్క అవకాశాన్ని ప్రభు మనకు అనుగ్రహిస్తూ ఉన్నాడు. అండ్ గాడ్ ఇస్ డిసిప్లినింగ్ us through this pandemic. ఈ పాండమిక్ సమయంలో తన వాక్యము ద్వారా అనేక రీతులుగా ప్రభు మనలను క్రమపరుస్తూ ఉన్నాడు. అండ్ వి కెన్ ష్యూర్లీ సే నాట్ ఓన్లీ వి హావ్ ఎక్స్‌పీరియన్స్డ్ గాడ్స్ ఫెయిత్ఫుల్నెస్ బట్ ఆల్సో వి హావ్ God has taught us many precious lessons during this pandemic. ఇలాంటి కరోనా పరిస్థితుల్లో మనం ఉన్నప్పటికీ కూడా మన దేవుడు ఎంత నమ్మదగినటువంటి వాడో ఆయన మనకు విలువైనటువంటి తన యొక్క సన్నిధిని తన యొక్క మాటలను అనుగ్రహిస్తూ ఉన్నాడు. Nowadays the word of God is the only source of encouragement to all of us. మనకందరికీ కూడా మరి నిజమైనటువంటి ఆదరణ కలిగించేది దేవుని యొక్క వాక్యమే. That is why the psalmist says thy word is a lamp unto my feet and a light unto my path. Anduke kirtana karudu annadu nee vakyamu na padamulaku deepamulo na throvaku velugu annadu. So we are totally dependent upon God's guidance through his word during these difficult times. Ilanti kashta kalamulo manamu prabhu yokka vakyamu meeda aadharapadatam anedi manaku ento prayojanakaram. The word of God speaks to us, the word of God counsels us, it corrects us and it comforts us. Devuni yokka vakyamu manalanu kramaparichedi manalanu sari chesedi manalanu aadarinchedi. And the people of the world, the unbelievers, don't have these blessings, but this is a blessing only for the believers, children of God. Devuni biddalamainatuvanti manaku maatrame devudu ee goppa pari saukaryanni tarvata tana maatala dwara inta goppa aadarana anugrahistunnadu kaani lokamulo nasinche avishwasulaku ఈ యొక్క ప్రయోజనం లేదు. I believe that whatever our spiritual condition this evening, as we search the scriptures, I believe that God will supply our needs and also God's word will satisfy our needs. ఈ సాయంకాల సమయంలో దేవుని యొక్క వాక్యం వైపు మన యొక్క గమనాన్ని మళ్ళిస్తూ ఉండగా దేవుడు తన యొక్క కృప ద్వారా మన యొక్క ప్రతి ఒక్కరా తీరుస్తాడని నేను నమ్ముతూ ఉన్నాను. Now we just want to think about the subject which has been announced. అయితే మనం ఇప్పటికే ప్రకటించుకున్నటువంటి ఆ యొక్క అంశాన్ని గురించి మనం మాట్లాడదాం. We very often read Psalm 23 and it has been a great blessing to all of us. మనమందరం కూడా అనేక పర్యాయములు 23వ కీర్తన మరి ధ్యానం చేస్తూ ఉంటాం. ఆ రీతిగా ధ్యానం చేయటం అనేది మనకెంతో ప్రయోజనాన్ని కలిగిస్తూ ఉన్నది. But the subject this evening I would like to deal with is God's guidance in the paths of righteousness. అయితే ఈ రాత్రి మనము అంశము చేసే మనము ధ్యానము చేసే అంశం ఏమిటంటే దేవుడు తన యొక్క నీతి మార్గములలో మనలను నడిపించుట. జస్ట్ ఇమాజిన్ డియర్ బ్రదర్ సిస్టర్, గాడ్ ఇస్ గైడింగ్ us. ఒక విషయాన్ని మీరు గుర్తు చేసుకోవాలి, అదేమిటంటే దేవుడు మనలను నడిపించేవాడు. ఎనీ విఐపీ ఇన్ ద వరల్డ్ హి హస్ గాట్ మెనీ అడ్వైజర్స్ టు గైడ్ హిమ్ ఇన్ హిస్ డిసిషన్స్. ఈ లోకములో గొప్పవారు ఉంటారు, వారిని మరి సరి అయినటువంటి ఆలోచన ఇచ్చి నడిపించడానికి అనేక మంది ఉంటారు వారికి. బట్ కెన్ వి గెట్ ఎ బెటర్ గైడ్ దెన్ అవర్ గాడ్ హూ ఇస్ ఆల్ వైజ్ గాడ్? అయితే సర్వాధికారి అయినటువంటి దేవుడు సమస్త జ్ఞానాన్ని కలిగినటువంటి దేవుని కంటే మంచి ఆలోచన ఇచ్చేవారు ఎవరైనా ఉన్నారా లోకంలో? గాడ్ హస్ నాట్ ఓన్లీ సేవ్డ్ us, దేవుడు మనల్ని రక్షించడం మాత్రమే కాక గాడ్ హస్ నాట్ ఓన్లీ ప్రొవైడింగ్ ఫర్ అవర్ నీడ్స్, మన అక్కర్లను ప్రభు తీర్చడం మాత్రమే కాక బట్ గాడ్ టేక్స్ రెస్పాన్సిబిలిటీ
to guide our footsteps along the journey of life. మన యొక్క యాత్రా జీవితంలో మన అడుగులను సరి అయినటువంటి మార్గంలో మన ప్రభువు నడిపిస్తూ ఉన్నాడు. And a Christian must always remember that he should fall in line and be aligned to God's leading in his life. అయితే ప్రతి క్రైస్తవుడు తెలుసుకోవాల్సినటువంటి ఒక ముఖ్యమైనటువంటి విషయం ఏమిటంటే దేవుడు నడిపిస్తూ ఉండగా ఆ యొక్క నడిపిస్తూ ఉన్నటువంటి ఆ యొక్క ఆలోచనకు తగినట్లుగానే వారు నడిచేవారై ఉండాలి. Now we just want to read this one verse, Psalm 23 and verse 3. The second portion of verse 3, David says, He leadeth me in the paths of righteousness for his name's sake. 23వ కీర్తన 3వ వచనము 2వ భాగములో దావీదు అంటూ ఉన్నాడు, తన నామమును బట్టి నీతి మార్గములలో నన్ను నడిపించుచున్నాడు. Now David was a great man of God. మనకు తెలుసు మరి దావీదు గొప్ప దైవజనుడు. David was a chosen man anointed by God to be king over Israel. ఇశ్రాయేల్ మీద రాజుగా ఉండుట కొరకై దేవుని చేత ఏర్పాటు చేయబడి అభిషేకింపబడినటువంటి రాజు. Now when we see David's life, we see that he was a man who had many flaws and failures. అయితే దేవుని చేత ఏర్పాటు చేయబడినటువంటి గొప్ప దైవజనుడు అయినప్పటికీ కూడా తన జీవితంలో కూడా ఎన్నో లోపాలు మనం చూడగలం. When David writes this sentence here, he is perhaps giving the reality of his life's testimony. అయితే ఇక్కడ ప్రత్యేకంగా ఈ మాటలను దావీదు రాశాడంటే తన యొక్క జీవితంలో తన యొక్క అనుభవాన్ని తన యొక్క సాక్ష్యాన్ని మనతో తాను పంచుకుంటూ ఉన్నాడు. A believer who is growing in the Lord and a believer who is moving forward in his Christian life will give this testimony. క్రైస్తవ జీవితంలో మరి ఆత్మీయంగా ముందుకు ఎదుగుచూ ఉన్నటువంటి వారు తమ యొక్క జీవితంలో తాము అనుభవించినటువంటి ఆ యొక్క విషయాలను బట్టి ఇలాంటి అనుభవాలను మనతో పంచుకుంటారు. When you think of this sentence which David writes, the how it applies to our lives, beloved. అయితే దావీదు రాసినటువంటి ఈ యొక్క కీర్తన తాను ఇచ్చినటువంటి సాక్ష్యము మన యొక్క జీవితంలో అది ఏ రీతిగా మనకు అన్వయిస్తూ ఉన్నది. Now you think of David. There were many times in his life, many occasions where he could never say that God led him. Aithe Davidu yokka jeevithanni okka sari manam gnapam cheskunnatlayite tanu nota nundi Davidu mari devudu nannu nadipistu unnadu anetuvanti mata mari palikinatuvanti sandarbhalu undav. We think of the sins which he committed. Tanu chesinatuvanti aa yokka paapamulanu manam chuchinatlayite David could never say that God led him at that time. కాబట్టి ఆ సమయంలో దేవుడు నన్ను నడిపించాడని దావీదు చెప్పలేడు. There are many occasions in our lives also when we can never say God is leading us or God is guiding us. అదే రీతిగా మన జీవితంలో కూడా కొన్ని కొన్ని సంఘటనలు సందర్భాలు మన యొక్క జీవితంలో ఎదురైనప్పుడు దేవుడు ఈ రీతిగా నన్ను నడిపించాడని మనం చెప్పలేము. So the successful Christian, he should always remember that whenever he is doing anything or whenever he is making a choice, taking a decision, or when he is doing something, he must ensure that God is leading him. Aithe kraistava jeevithamlo aathmeeyanga vardhiluchu munduku saaguchu unnatuvanti vyakti tanaku jeevithamlo aarithiga abhiruddhi pondataniki kaaranamu devudu nannu nadipinchutunu battiye ani athadu cheppagaladu. He is not capable of guiding his own life. Aithe tana yokka jeevithanni తన మీద తాను ఆధారపడి ఏ క్రైస్తవుడు కూడా ముందుకు సాగలేడు. See in Jeremiah chapter 10 verse 23 to 24 what Jeremiah says. యిర్మీయా గ్రంథములో యిర్మీయా 10వ అధ్యాయము 23 24 వచనాలలో యిర్మీయా ఏమంటూ ఉన్నాడో ఒకసారి మనం చూద్దాం. Jeremiah 10 23 and 24. యిర్మీయా గ్రంథము 10వ అధ్యాయము 23 24 వచనాలు. Yes sir. యెహోవా తమ మార్గము నేర్పరచుకొనుట నరుల వశములో లేదనియు మనుషులు తమ ప్రవర్తన యందు సన్మార్గమున ప్రవర్తించుట వారి వశములో లేదనియు నేను ఎరుగుదును. యెహోవా నీవు నన్ను బొత్తిగా తగ్గింపకుండునట్లు నీ కోపమును బట్టి నన్ను శిక్షింపక నీ న్యాయ విధిని బట్టి నన్ను శిక్షింపుము. See the honest confession here. ఇక్కడ యిర్మీయా తన యొక్క నిజ స్థితిని ఎలా ఒప్పుకుంటున్నాడో చూడండి. In verse 23 he says, O Lord, I know that the way of man is not in himself. It is not in man that walketh to direct his steps. You know, beloved, however we are clever, however we are intelligent,
our intelligence, our own wisdom cannot direct our ways. కాబట్టి ఇక్కడ యెర్మియా పలికినటువంటి రీతిగా మన యొక్క జీవితంలో మనం ఎంత జ్ఞానము కలిగి ఎంత అనుభవం కలిగి ఉన్నప్పటికీ కూడా మన జీవితంలో సరిగా నడవటం అనేది మనంతట మనము ముందుకు సాగటం అనేది అది జరిగే పని కాదు. How careful we ought to be, isn't it? అందువల్ల ఎంత జాగ్రత్తగా మనం ఉండాలో ఈ మాటలు బట్టి మనకు అర్థమవుతూ ఉన్నది. So when we want to meditate upon this verse, we should have a spiritual perspective how to apply this to our own lives. కాబట్టి ఈ లేఖన భాగాన్ని మనము ధ్యానం చేయొచ్చు ఉండగా ఆత్మీయంగా ఈ యొక్క విషయాలను మన యొక్క జీవితంలో ఎలా మనము అన్వయించుకోవాలి అనేది మొదటిగా మనం అందరం కూడా ఎరిగి ఉండాలి. Actually, there are three subjects in this one sentence. అయితే మనం చదివినటువంటి యొక్క లేఖన భాగాన్ని కనుక మనము పరిశీలన చేసినట్లయితే అందులో మూడు అంశాలు ఇమిడి ఉన్నాయి. We have the grace of God. ఇందులో దేవుని యొక్క కృప కనబడుతూ ఉన్నది. We have the guidance of God. దేవుని యొక్క నడుపుదల కనబడుతుంది. We have the growth and the progress of a believer. విశ్వాస జీవితంలో తాను ఎందుగా ఎలా ఎదుగుతాడో అది కూడా కనబడుతుంది. And ultimately, we have the glory of God. ఆ తర్వాత దేనిని బట్టి దేవుని యొక్క నామమునకు కలిగే మహిమ. And the whole purpose is that God is leading us with a purpose to fulfill His will in our lives. దేవుడు ఎందుకు మనలను మన ఆత్మీయ జీవితంలో నడిపిస్తూ ఉంటాడంటే మన జీవితంలో దేవుని యొక్క ఉద్దేశాన్ని మనము నెరవేర్చే వారమై ఉండాలని. And when God is leading us, a believer should cooperate with Him so that God's will is fulfilled for His glory. కాబట్టి దేవుడు మనలను ఆ రీతిగా నడిపిస్తూ ఉండగా విశ్వాసి ఈ యొక్క సత్యాన్ని ఎరిగినటువంటి వాడై దేవునికి లోబడి దేవుని నామాన్ని మహిమపరచాలి. Because the progress should be from mediocrity to excellence. That means God is not leading us just to remain ordinary believers, but He wants to upgrade us from ordinary believers to those with excellence. కాబట్టి దేవుడు మనలను ఎందుకు నడిపించాలని అనుకుంటూ ఉన్నాడంటే సామాన్యమైనటువంటి ఆ యొక్క విశ్వాస జీవితము నుండి మనము ఎదిగి వర్ధిల్లి విశ్వాస జీవితములో మనము అత్యధికముగా ప్రభువును మహింపరిచే వారమై ఉండాలని. Yes, how about us this evening, brother, sister? Are we those who would like to progress from ordinary believers to those who want to excel as believers? కాబట్టి ఈ వాక్యాన్ని విరుచు ఉన్నటువంటి ప్రేమన సహోదర సహోదరుల కాబట్టి మన ఆత్మీయ జీవితంలో సామాన్యమైనటువంటి స్థితి నుండి ఉన్నతమైనటువంటి స్థితిలోనికి ఆత్మీయంగా ఎదుగుచూ ఉన్నామా లేదా అని మనల్ని మనం పరీక్షించుకుందాం. సో therefore we just want to look at this one, because there won't be time to deal with all other subjects. We want to look at this verse in two different sections. కాబట్టి ఇందులో ఉన్నటువంటి విషయాలన్నింటిని కూడా మనం ధ్యానం చేయడానికి సమయం లేదు కనుక ఈ చదివినటువంటి లేఖన భాగంలో రెండు విషయాలను మనము జ్ఞాపకం చేసుకుందాం. Now we find here that when God has to direct us, He has to guide us, He has to lead us, He expects us to follow Him in obedience. కాబట్టి దేవుడు మనలను నడిపించాలని మనకు ఆలోచన ఇవ్వాలని మరి దేవుడు మన యెడల ఆలోచన కలిగి ఉన్నప్పుడు ఈ ఆలోచన ఎరిగినటువంటి మరి మనము కూడా దేవుని యొక్క ఆలోచనకు ఆయన యొక్క మార్గములకు మనము విధేయత చూపే వారమై ఉండాలి. Now what are the ways in which God is guiding His own children? తన యొక్క బిడ్డలను దేవుడు నడిపించే ఆ యొక్క మార్గాలు ఏ విధంగా ఉన్నాయి? Here David says he feels the need of guidance. ఇక్కడ దావీదు యొక్క జీవితంలో మనం మొదటగా ఏమి గమనించగలమంటే దేవుడు తనను నడిపించాలి అనేటువంటి అక్కర తాను కలిగి ఉన్నాడు. In our lives there are many things where we have to make choices, take decisions. మన యొక్క జీవితంలో కూడా అనేక విషయాలలో మనము మరి తీర్మానాలు చేయవలసినటువంటి వారమై ఉన్నాం. And God has promised us in His word that He is interested in the minute details of our lives. Aithe devudu tara yokka vakyamulo ichinatuvanti vaagdanalanu batti mana yokka jeevithamulo anni vishayalalo adi entha chinna vishayamaina kaani aa vishayamulo kuda prabhu mana edala shraddha kaligi unnadu. He is scrutinizing our daily walk with Him.
ప్రతిదినము దేవునితో ఏ రీతిగా మనము నడుస్తూ ఉన్నాడో ఉన్నామో దేవుడు క్షుణ్ణంగా పరిశీలన చేస్తూ ఉన్నాడు. He is interested in guiding us in the small things of life. మన యొక్క జీవితంలో మనము కలిగి ఉన్నటువంటి అతి సామాన్యమైనటువంటి చిన్న విషయాలలో కూడా ప్రభు ఎంతో ఆసక్తి కలిగిన వాడై ఉన్నాడు. Very often we go through times of confusion. అనేక సార్లు మన యొక్క జీవితములలో మరి సందిగ్ధము లేక కలవరం ఉంటుంది. We are not able to discern the will of God. దేవుని యొక్క చిత్తం ఏమిటో గమనించలేనటువంటి స్థితి మనం కొన్నిసార్లు కలిగి ఉంటాం. There is a possibility that we can make a mistake. కొన్నిసార్లు మరి దేవుని యొక్క చిత్తాన్ని ఎరుగక మరి పొరపాటు చేసే సందర్భాలు కూడా ఉంటాయి. At that moment God steps into our life and says, my child, don't worry, I'll lead you on. అలాంటి సమయంలో దేవుడు మన యొద్దకు వచ్చి తన వాక్యము ద్వారా మరి మనల్ని సరి అయినటువంటి మార్గంలో నడిపించట కొరకై నా కుమారుడా భయపడవద్దు అని మనతో మాట్లాడతాడు. ఇక్కడ ఈ యొక్క నడిపింపు అనేది వ్యక్తిగతమైనది. David says here, he leadeth me. ఇక్కడ దావీదు అంటున్నాడు ఆయన నన్ను నడిపిస్తూ ఉన్నాడు అంటున్నాడు. There are only two persons here. ఇక్కడ ఇద్దరు వ్యక్తులు మాత్రమే కనబడుతున్నారు. God Jehovah, the shepherd of David, and David. There is no third person. ఇక్కడ కాపరి అయినటువంటి దేవుడు అయినటువంటి యెహోవా తర్వాత రాజు అయినటువంటి దావీదు మూడవ వ్యక్తి లేడు. Understood the point? ఇప్పుడు అయితే మరి చెరి వచ్చినటువంటి మీకు అందరికి కూడా ఈ యొక్క విషయం అర్థమైందని నేను అనుకుంటున్నాను. What was the reason why David became such a great king in Israel? ఇశ్రాయేలు దేశములో దావీదు అంత గొప్ప రాజు అగుటకు మరి కారణము లేక రహస్యము ఏమై ఉంటది? He had a position of responsibility as king, isn't it? రాజుగా తనకు ఎన్నో బాధ్యతలు తాను కలిగి ఉంటాడు. At the time, he could have used his own common sense in ruling the people of God. దేవుని యొక్క ప్రజలను పరిపాలించే సమయంలో తనకున్నటువంటి జ్ఞానాన్ని బట్టి తాను పరిపాలన చేయవచ్చు. No, but he did not use his own wisdom. He depended upon God. కానీ తన యొక్క పరిపాలనలో దేవుని యొక్క ప్రజలను పాలించే విషయంలో ఎన్నడూ తన యొక్క కొన్నటువంటి జ్ఞానాన్ని వాడినవాడు కాడు. He himself was a leader. ఎందుకంటే తనను ఒక గొప్ప నాయకుడు. But David looked at God as his leader. అయితే దేవుడు తనకు నాయకుడిగా ఉండాలని దావీదు ఎల్లవేళలా కోరుకుంటూ ఉన్నాడు. Very important lessons for leaders today. నాయకులుగా ఉన్నటువంటి వారికి ఇవి చక్కని పాఠాలు. David says, there is one person, God is leading me personally. ఇక్కడ వ్యక్తిగతంగా దావీదు అంటున్నాడు నన్ను నడిపించేది నా దేవుడే. Yes, very important truth we have to learn from this one small word. మనం చదివినటువంటి యొక్క లేఖన భాగము నుండి మనము నేర్చుకోవలసినటువంటి చాలా ముఖ్యమైనటువంటి విషయం ఇది. We don't have to go for leadership to a man. కాబట్టి ఈ రీతిగా మనము నాయకులముగా ముందుకు సాగుచూ ఉన్నప్పుడు వేరే మనుషుల మీద మనం ఆధారపడక్కర్లేదు. God has the authority to lead us. దేవుడు తన యొక్క అధికారము చొప్పున మనలను నడిపించేవాడై ఉన్నాడు. Very often we fail and we fall because we take man's leadership. అనేక సార్లు మరి నాయకులు పొరపాట్లు చేయడానికి కారణం ఏమిటంటే దేవుని ఆలోచన ప్రక్కన పెట్టి మానవుని ఆలోచన వారు తీసుకుంటారు కనుక. Yes, it is good for us to take the advice of God's people and servants of God. But remember one thing. He leadeth me. God is the one to whom we look to for leadership. నాయకులుగా ఉన్నటువంటి వారు మరి అనుభవం కలిగినటువంటి దైవజనులు దైవ సేవకుల యొక్క ఆలోచనలు తీసుకోవటంలో తప్పేమీ లేదు. కానీ అయితే అన్ని విషయాలలో కూడా అయితే అంతిమముగా మనము ప్రాముఖ్యముగా ఆధారపడవలసింది దేవుని మీదనే అనే విషయాన్ని దావీదు జీవితము మనకు బోధిస్తూ ఉన్నది. The second subject is paths of righteousness. రెండవ విషయం ఏమిటంటే నీతి మార్గములు. It is not a path singular, it is paths. ఇది మార్గము అని రాయబడలేదు, మార్గములు అని బహువచనం ఉన్నది. That means in every area of our lives
God's approval is absolutely necessary. కాబట్టి మన యొక్క ఆత్మీయ జీవితంలో ముందుకు సాగుతూ ఉండగా మనము జరిగించే ప్రతి విషయంలో కూడా దేవుని యొక్క అనుమతి దేవుని యొక్క అధికారము మనం కలిగి ఉండాలి. Path speak of a walk. ఇక్కడ మార్గం అనగానే మన నడక. Path speak of footsteps. ఇక్కడ మార్గం అనగానే మన యొక్క అడుగు జాడలు. Path speak of direction. ఆ యొక్క మార్గం అనగానే ఒక దిశ అది చూపిస్తూ ఉన్నది. Path speak of destination. ఆ మార్గం అనగానే దానికి ఒక గురి ఉంటుంది. We are not wandering about here and there. కాబట్టి మనము ఆత్మీయ జీవితంలో అటు ఇటు గురి లేనటువంటి వారముగా లేము. Path speak of a disciplined walk in the path in which God is directing us. మార్గములో మనము నడుస్తూ ఉన్నామో ఆ మార్గములో దేవుడు మనలను ఒక క్రమ పద్ధతిలో నడిపించేవాడై ఉన్నాడు. And what are the paths? They are the paths of righteousness. మనం చూచినట్లయితే ఈ మార్గములు ఎలాంటివంటే ఇవి నీతి మార్గములు. Yes, my dear believers, brothers and sisters, in these days we call them ungodly and wicked days, isn't it? Unrighteousness is prevalent around us. మనమందరము కూడా మరి ఎరిగినటువంటి మన చుట్టూ కూడా మరి దుర్నీతి ప్రబలిపోతూ ఉన్నది. మరి సమస్తము కూడా పాపమునకు సంబంధించిన విషయాలు జరుగుతూ ఉన్నాయి. The challenge for a believer today is to walk in the paths of righteousness in the midst of an ungodly world. కాబట్టి భక్తిహీనులతో నిండి ఉన్నటువంటి ఈ లోకములో జీవిస్తూ ఉన్నటువంటి విశ్వాసులమైనటువంటి మనకు సవాల్ ఏమిటంటే మనము నీతి మార్గములలో నడిచేవారమై ఉండాలి. And the third subject here is for his great name's sake. అయితే మూడవదిగా ఇక్కడ మనము చూసినట్లయితే తన గొప్ప నామమును బట్టి అని ఉన్నది. He leadeth me. ఆయన నన్ను నడిపిస్తూ ఉన్నాడు. That speaks of divine guidance. ఇది దైవికమైనటువంటి నడిపింపు. In the paths of righteousness. నీతి మార్గములలో. That speaks of divine progress and growth. అనగా ఆత్మీయ జీవితంలో మన యొక్క ఎదుగుదలను అది తెలియజేస్తూ ఉన్నది. ఫర్ హిస్ నేమ్ సేక్ ఆయన నామమును బట్టి. దట్ స్పీక్స్ ఆఫ్ గాడ్స్ గ్లోరీ. గాడ్ షుడ్ బి గ్లోరిఫైడ్ ఇన్ అవర్ లైఫ్. మన యొక్క జీవితముల ద్వారా దేవుని యొక్క నామము మహిమ పరచబడాలి అనేది దానిలో దాచబడిన సత్యం. సో ఇన్ దిస్ వన్ సెంటెన్స్ వి హావ్ త్రీ ఆస్పెక్ట్స్ ఆఫ్ క్రిస్టియన్ లైఫ్. కాబట్టి మనము ధ్యానము చేయచూ ఉన్నటువంటి ఈ చిన్న మరి వచనములో క్రైస్తవులముగా మనము నేర్చుకోవలసినటువంటి మూడు విషయాలు ఉన్నాయి. We must always remember this as followers and disciples of the Lord Jesus Christ. పోయినటువంటి యేసుక్రీస్తు వారిని వెంబడించే వారముగా ఆయన శిష్యులముగా ఈ మాటలు ఎల్లవేళలా మన యొక్క గమనములో ఉంచుకోవాలి. God's guidance. మన యొక్క నడిపింపు. Our growth. మనము వర్ధిల్లుట. And God's glory. దేవుని యొక్క నామము మహిమ పరచబడుట. Now I just want to share with you the second part of this message. What are the different methods or the medium through which God guides us? అయితే రెండవదిగా మనము ఆలోచన చేద్దాం. దేవుడు మనలను నడిపించే విషయములలో దేవుడు ఏ విషయాలను ఆయన వాడుకుంటూ ఉంటాడు? There are six ways in which God guides us. ఇగా దేవుడు మనలను నడిపించే విషయములో ఆరు విధాలుగా మనం చూడగలం. God uses six divine methods to guide his sheep, his own people. తన ప్రజలను నడిపించుట కొరకై దేవుడు ఏడు విధాలైనటువంటి సాధనాలను వాడుకుంటాడు. Please turn with me to Psalm 119 and verse 105. మొదటిగా 119వ కీర్తన 105వ వచనం వైపు మీ గమనాన్ని తిప్పండి. Thy word is a lamp unto my feet and a light unto my path. మొదటిగా నీ వాక్యము నా పాదములకు దీపమును నా త్రోవకు వెలుగునై ఉన్నది. Yes, the word of God. God's word is the first medium through which God guides his children. He leadeth me. That means guidance, firstly, is through the inspired word of God. మొదటగా తన ప్రజలను దేవుడు ఏ రీతిగా నడిపిస్తూ ఉంటాడంటే
దేవుడు తన యొక్క వాక్యము ద్వారానే నడిపిస్తాడు. Secondly, please turn with me to John's Gospel, chapter 16, 30-15. రెండవదిగా, please repeat, brother. John's Yohan Suvartha. John's Gospel 16. 16వ అధ్యాయం. Let us read from 13 to 15. 13వ వచనం నుండి 15వ వచనం వరకు చదువుకుందాం. యోహాను సువార్త 16వ అధ్యాయము 13 నుండి 15 వరకు. 16 chapter. Yes, brother. Now, verse 13 says, Now when he, the Spirit of truth, is come, that is the Holy Spirit, he will guide you into all the truth and he will show you the things to come. He shall glorify me and he shall receive of mine and show it unto you. ఈ 16వ అధ్యాయము యోహాను సువార్త 13 నుండి 15 వరకు మనం చూచినట్లయితే ఆ పరిశుద్ధాత్ముడు సత్య స్వరూపిగా వచ్చినప్పుడు మిమ్మును సర్వసత్యములోనికి నడిపిస్తాడని తర్వాత వేటిని వినను వాటిని బోధించి జరగబోయే సంగతులను మీకు తెలియచేస్తాడని నా మాటలోనివి తీసుకొని మీకు తెలియచేసి నన్ను మహిమపరుచును అనేటువంటి మాటలు అక్కడ వ్రాయబడ్డాయి. God's word guides us. దేవుడు తన వాక్యము ద్వారా మనల్ని నడిపిస్తాడు. Therefore, a believer should be close to the word of God and he must be careful in aligning his spiritual walk with the guidance of God's word. అందువలన మరి విశ్వాసులమైనటువంటి మనము దేవుని యొక్క వాక్యానికి అతి సమీపముగా ఉంటూ దేవుని యొక్క వాక్యము ద్వారా దేవుడు ఏ రీతిగా మనలను నడిపిస్తూ ఉన్నాడో ఆ విషయాలను ఎరిగినటువంటి వారమై ముందుకు సాగాలి. Very often we make mistakes because we deliberately disobey God's word, even when God's word is directing us. అనేక సార్లు దేవుని యొక్క వాక్యము ద్వారా దేవుడు మనలను నడిపిస్తూ ఉన్నప్పటికీ కూడా దేవుని వాక్యమునకు అవిధేయత చూపుట ద్వారా అనేక సార్లు మరి పొరపాట్లు జరుగుతూ ఉంటాయి. Secondly, God has given us his blessed Holy Spirit. రెండవదిగా దేవుడు తన యొక్క ఆత్మను మనకు అనుగ్రహించి ఉన్నాడు. How blessed we are, beloved brothers and sisters. ప్రియమైన సహోదరుడా సహోదరి, నిజముగా మనం ఎంత ధన్యులము. The presence of the Holy Spirit in our lives makes all the difference to us. కాబట్టి దేవుని యొక్క ఆత్మ మనలో ఉండటం అనేది మనము ప్రత్యేకించబడినటువంటి వారం అనటకు నిదర్శనం. He is guiding us into all the truth. పరిశుద్ధాత్ముడు మనలను సర్వసత్యములోనికి నడిపిస్తాడు. He is showing to us the things concerning our Lord Jesus Christ. పరిశుద్ధాత్ముడు ప్రభు అయినటువంటి యేసుక్రీస్తును గురించినటువంటి సంగతులు మనకు బోధిస్తాడు. He is the one who is protecting us from all the attacks of the forces of darkness. కాబట్టి చీకటి సంబంధమైనటువంటి శక్తుల నుండి మనలను కాపాడేది కూడా పరిశుద్ధాత్ముడే. He is the one Holy Spirit who gives us this liberty to walk in liberty. అయితే దేవుని యొక్క మార్గములలో మనము నడుచుటకు అవసరమైనటువంటి స్వాతంత్రాన్ని పరిశుద్ధాత్ముడు మనకు అనుగ్రహిస్తాడు. He is the spirit of truth, so he enables us to walk in the truth. కాబట్టి ఆయన సత్యములో నడుచుటకు పరిశుద్ధాత్ముడు మనకు నేర్పిస్తూ ఉంటాడు. And not only that, the Holy Spirit enables us to walk in victory. అంత మాత్రమే కాకుండా మన యొక్క యాత్రా జీవితంలో జయ జీవితాన్ని కలిగి ఉండటానికి పరిశుద్ధాత్ముడు సహాయం చేస్తాడు. Now see what are the means God uses to guide us. Isaiah 30:18-21. మరి యొక్క లేఖన భాగాన్ని యెషయా గ్రంథము 30వ అధ్యాయములో ఒక మాట మనం చూద్దాం. Isaiah 30:18-21. యెషయా గ్రంథము 30వ అధ్యాయము. You can read brother, verse 21. 21వ వచనాన్ని మనం చదువుకుందాం. మీరు కుడి తట్టైనను ఎడమ తట్టైనను తిరిగినను ఇదే త్రోవ దీనిలో నడువుడి అని నీ వెనుక నుండి ఒక శబ్దము నీ చెవులకు వినబడును.
what a blessing for us, isn't it? మనము కలిగి ఉన్నటువంటి దేవుని ఎంత గొప్పదో చూడండి. Here we see God speaks to us with his own voice. అనగా దేవుడు తన యొక్క స్వరము ద్వారా మనతో మెల్లగా మాట్లాడతాడు. And our ears should hear the word. కాబట్టి దేవుడు మనతో మాట్లాడుతూ ఉండగా మనము వినగలిగే చెవులు కలిగి ఉండాలి. Whose voice are we listening to? కాబట్టి మనము ఎవరి స్వరాన్ని వింటూ ఉన్నాం? John chapter 10 verse 27. మనకు తెలుసు మరి యోహాను సువార్త 10వ అధ్యాయము 27వ వచనములో disciples of the Lord Jesus Christ. ప్రభువైనటువంటి యేసుక్రీస్తు వారి యొక్క శిష్యులు. The Lord Jesus who is leading us, he says that my sheep will always hear my voice. అక్కడ ప్రభు పలుకుతూ ఉన్నాడు, నా గొర్రెలు ఎల్లవేళలా నా స్వరము వినును అంటూ ఉన్నాడు తన శిష్యులను ఉద్దేశించి. You know, God's voice comes with great clarity and simplicity. దేవుడు తన యొక్క మాటలను మనకు వినిపింపు చేస్తూ ఉండగా ఆయన మాట్లాడే మాటలు బహు సామాన్యమైనవిగా ఉంటవి, మనకు అర్థవంతంగా కూడా ఉంటాయి. But we must take time out to spend time before the Lord and to ask him, Master, I want to hear your voice. కాబట్టి ఆ రీతిగా ప్రభు మనతో మాట్లాడుతూ ఉండగా చిత్తము ప్రభువా మరి నీ స్వరాన్ని నాకు వినిపించమని ఆయన సన్నిధిలో మనం అడిగే వారమై ఉండాలి. Yes, Samuel, he heard a voice calling out his name. ఆ సమయంలో అలాంటి స్వరాన్ని తనను పేరు పెట్టి పిలవటం అనేది విన్నాడు. But he identified the voice as coming from Eli. కానీ తనకు వినబడినటువంటి ఆ యొక్క స్వరము ఏలీ దగ్గర నుండి వచ్చిందని అనుకున్నాడు మొదట. Beloved, we must learn to identify the voice of our master. కాబట్టి మన యజమానుడు మనతో మాట్లాడుతూ ఉండగా ఆయన స్వరాన్ని గుర్తింపగలిగినటువంటి వారమై మనం ఉండాలి. That can happen only when we have an intimate relationship with our Lord Jesus Christ. ప్రభువైనటువంటి యేసుక్రీస్తు వారితో మనము సరియైనటువంటి మరి అన్యోన్య సహవాసము కలిగి ఉన్నప్పుడు మాత్రమే ఆయన స్వరాన్ని మనము గుర్తుపట్టగలం. And when Samuel knew that it was not Eli, Samuel ran. And when he heard the voice for the third time, Samuel told, "Speak, Lord, for your servant is listening, hearing." ఎప్పుడైతే వినబడినటువంటి ఆ యొక్క స్వరము ఏలీ యొద్ద నుండి కాదు దేవుని స్వరం అని ఎప్పుడైతే సమూయేలు గ్రహించాడో అప్పుడు చిత్తము ప్రభు నీ దాసుడు ఆలకించుచున్నాడు అని ఆ యొక్క స్వరాన్ని వినటానికి ఇష్టపడ్డాడు. The Lord is speaking, but we are not listening to his voice. అయితే ప్రభు మనతో మాట్లాడుతూ ఉన్నాడు కానీ ఆయన స్వరాన్ని మనం వినటంలా. What a sad thing, we lose all the blessings. అయితే ఈ రీతిగా ఉండటం అనేది చాలా విచారకరం, ఎందుకంటే మరి వాటిలో ఉన్నటువంటి దీవెనలన్నీ కూడా కోల్పోతూ ఉన్నాం. Next is, please turn with me to Psalm 32 and verse 8. ఆ తర్వాత 32వ కీర్తన 8వ వచనాన్ని కూడా మనం చూద్దాం. Psalm 32 verse 8. 32వ కీర్తన 8వ వచనం. See what the psalmist says to what, who is guiding him. ఇక్కడ కీర్తనకారుడు మరి తనను నడిపిస్తూ ఉన్నది ఎవరో వ్రాసి ఉన్నాడు. And God is speaking to the psalmist David, and God is telling him, David, I will instruct you and teach you in the way which you shall go. I will guide you with my eye. ఎనిమిదవ వచనంలో, నీకు ఉపదేశము చేసేదను, నీవు నడవలసిన మార్గమును నీకు బోధించేదను, నీ మీద దృష్టి ఉంచి నీకు ఆలోచన చెప్పేదను. God guides us through his word. దేవుడు తన వాక్యము ద్వారా మనల్ని నడిపిస్తాడు. God guides us through his Holy Spirit. దేవుడు తన యొక్క పరిశుద్ధాత్మ ద్వారా మనల్ని నడిపిస్తాడు. God guides us with his own voice. దేవుడు తన యొక్క స్వరము ద్వారా మనతో మాట్లాడతాడు, మనల్ని నడిపిస్తాడు. And here God is telling, I will guide you with my eyes. ఇక్కడ అంటున్నాడు, నీ మీద దృష్టి ఉంచి అనగా నాకున్న దృష్టి చేత నేను నిన్ను నడిపిస్తాను అంటున్నాడు. Yes, God has got different methods of guiding us. దేవుడు మనలను నడిపించే మరి విధాలు నానా విధాలుగా ఉన్నాయి. What is God expecting here from David when he says, I will guide you with my eyes? నీ మీద దృష్టి ఉంచి నిన్ను నడిపిస్తానంటే దావీదు నుండి మరి దేవుడు ఏమి ఆశిస్తూ ఉన్నాడు? Firstly, God is telling David, if you want my guidance, you will have to face me.
నీవు నా యొక్క నడుపుదల నీకు అవసరం, నీకు కావాలంటే నీవు నన్ను ఎదుర్కోవాలి. See the difference in Isaiah. You don't have to face me. My voice will be from behind. But Psalm 32:8, my eyes, that means you have to face me. See, very often we don't understand because we have to come face to face with God. యెషయా గ్రంథంలో మనం చూసినప్పుడు అక్కడ దేవుని యొక్క ముఖ దర్శనాన్ని గురించినటువంటి మాట అక్కడ లేదు, కానీ ఆయన స్వరం వినపడుతూ ఉన్నది. కానీ ఇక్కడ నడిపించే విషయంలో 32వ కీర్తన 8వ వచనంలో నా దృష్టి అనగా నీవు నా వైపు చూడాలి, అప్పుడు నేను నిన్ను నడిపిస్తానని ప్రభు దావీదుతో చెబుతూ ఉన్నాడు. యు నో సమ్ టైమ్స్ వి కమ్ టు ద క్రాస్ రోడ్స్ ఆఫ్ అవర్ క్రిస్టియన్ లైఫ్, సమ్ టైమ్స్ ఎ వాయిస్ ఫ్రమ్ బిహైండ్ ఇస్ నెసెసరీ. కాబట్టి కొన్నిసార్లు మన యొక్క జీవితంలో ఎటువేళ్లలో తెలియనటువంటి అగమ్య గోచరములు ఉన్నప్పుడు దేవుని యొక్క స్వరము మనకు వెనుక నుండి వినపడుతుంది. బట్ సమ్ టైమ్స్ వి కమ్ టు దట్ స్టేజ్ ఇన్ అవర్ క్రిస్టియన్ లైఫ్ వేర్ ఎ వాయిస్ ఫ్రమ్ బిఫోర్ us ఇట్ ఇస్ నెసెసరీ. కొన్నిసార్లు మనం ముందుకు సాగుతూ ఉండగా దేవుడు మన ఎదుటకు వచ్చే తన స్వరాన్ని మనకు వినిపిస్తాడు. కమ్ ఫేస్ టు ఫేస్ బిఫోర్ మీ, గాడ్ సేస్. దేవుడు అంటూ ఉన్నాడు, నా ఎదురుకి రమ్మంటూ ఉన్నాడు, నా ఎదుటికి రమ్మంటున్నాడు. Secondly, this verse teaches us that we must have an eye contact with God. Anaga devurini manamu neruga chuche anubhavam kaligi undali. He is not talking about our eyes. God is talking about his own eyes. Devudu manakantini gurinchi maatladatu ledu gaani tanakantini gurinchi manato maatladutu unnadu. God's eyes are watching over our ways. Kabatti devuni yokka kanudrushti మన యొక్క జీవితంలో మనం ఎటు ముందుకు సాగుతూ ఉన్నామో ఆయన గమనిస్తూ ఉన్నాడు. We must catch a glimpse of God's eyes. కాబట్టి ఆ రీతిగా దేవుని యొక్క కనుదృష్టి ఏమిటో అనేటువంటి విషయాన్ని కూడా మనం ఎరిగి ఉండాలి. The next one is, let us turn to Psalm 78 and verse 72. ఆ తర్వాత 78వ కీర్తన 72వ వచనాన్ని మనం చూద్దాం. So he fed them according to the integrity of his heart and guided them by the skillfulness of his hands. అతడు యదార్థ హృదయుడై వారిని పాలించెను, కార్యములయందు నేర్పరియై వారిని నడిపించెను. God guides us to the skillfulness of his hands. అనగా దేవుడు తన నేర్పరియైనటువంటి తన యొక్క కార్యముల ద్వారా మనలను నడిపించేవాడై ఉన్నాడు. My beloved brothers and sisters, what provisions God has made for us to guide us, is it in the paths of righteousness? నీతి మార్గములలో మనల్ని నడిపించుట కొరకై దేవుడు మనకు అనుగ్రహిస్తూ ఉన్నటువంటి యొక్క సదుపాయాలన్నీ చూడండి. Here in Psalm 23, David says, my shepherd himself guides me. ఇక్కడ అంటూ ఉన్నాడు దావీదు, అంటూ ఉన్నాడు కాపరి అయినటువంటి నా దేవుడే నన్ను నడిపిస్తాడు అంటూ ఉన్నాడు. That means his presence with us. Anaga devuni yokka sannidhi manato ani dani bhavam. So now we must understand the blessed reality of God's leading in our lives. Kabatti mana yokka jeevithamlo prabhu manalanu nadipistu unnadu anetuvanti vishayanni anubhavapurukanga ee dhanyatanu manam erigina varamai undali. And I want now to give you 6 words, beloved, take it down. ఇప్పుడు మీకు కొన్ని విషయాలు నేను మీకు తెలియచేస్తాను, దయచేసి మీరు వాటిని నోట్ చేసుకోండి. వాట్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆర్ వాట్ ఆర్ ద స్టేజెస్ ఇన్ ద పాత్స్ ఆఫ్ రైచియస్నెస్? నీతి మార్గములలో ఉండే ఆ యొక్క మెట్లు, లేక ఒకదాని వెంట మరి ఒకటి ఆ యొక్క నీతి మార్గం ఎలా ఉంటుందో చూద్దాం. వేర్ డస్ ఇట్ స్టార్ట్ అండ్ వేర్ డస్ ఇట్ ఎండ్? ఈ నీతి మార్గం అనేది ఎక్కడ ప్రారంభమవుతుంది, ఎక్కడ ముగింపబడుతుంది? You see, very often we recite this psalm like that, you know, monotonously. But today I felt we must stop and then think, have a second thought as to what is really going on in our lives now. మన యొక్క జీవితంలో కొన్ని విషయాలను మనము అలవాటుగా జరిగిస్తూ ఉంటాం, అదే రీతిగా దేవుని వాక్యాన్ని కూడా అలవాటుగా ధ్యానం చేస్తూ ఉంటాం. కానీ కొంచెం ఆగి అక్కడ ఉన్నటువంటి దేవుని యొక్క ఉద్దేశాన్ని, దేవుని యొక్క చిత్తాన్ని మనము గమనించాలి. What are the highlights, the speciality and the salient features of this paths of righteousness into which we are walking as believers now in this ungodly world?
కాబట్టి భక్తిహీనులతో నిండినటువంటి యొక్క లోకములో విశ్వాసులముగా దేవుని ప్రజలముగా నీతి మార్గములలో మనము నడుస్తూ ఉండగా ఈ నీతి మార్గములలో ఉన్నటువంటి శ్రేష్టమైనటువంటి సంగతులు ఏమై ఉన్నాయో మనం ఎరిగి ఉండాలి. As I was thinking about it, I examined my own life. నేను దీని గురించి ధ్యానం చేయించుండగా నా యొక్క జీవితాన్ని గురించి నన్ను నేను పరిశీలన చేసుకున్నాను. And after much self-examination, I came out with these 6 words. కాబట్టి నన్ను గురించి నేను పరిశీలన చేసుకున్న తర్వాత ఈ యొక్క ముగింపులో నేను ఈ యొక్క ముగింపుగా ఈ యొక్క 7-6 మాటలకు నేను వచ్చి ఉన్నాను. What are the things happening to me when I walk in this paths of righteousness? What is happening to me? కాబట్టి నీతి మార్గములలో నేను నడుస్తూ ఉండగా నాకు జరిగే విషయాలు ఏమిటి? Number one. మొదటిగా the first highlight or the first salient feature is it's a path of trust. మొదటిగా ఈ మార్గం ఎలాంటిదంటే ఈ మార్గం అనేది అది విశ్వాస సహితమైనది లేక నమ్మదగినది. Oh beloved brother sister, when we begin our journey of walking with the Lord and when he begins to guide us and lead us, we begin with trust. We trust him implicitly and unconditionally. కాబట్టి మన యొక్క యాత్రా జీవితం ఎలా ప్రారంభమవుతుందంటే మనము విశ్వాసముతోనే ఈ యొక్క యాత్రను ప్రారంభిస్తూ ఉన్నాం. ప్రతి విషయంలో కూడా ప్రభువును సంపూర్ణముగా మనము విశ్వసించి నమ్మి నమ్మకముతో ముందుకు సాగుతాం. In our daily walk with the Lord, it is a walk of trust. కాబట్టి అనుదినము దేవునితో మనము నడుస్తూ ఉన్నప్పుడు ఇది మన యొక్క విశ్వాసముతో కూడినటువంటి నడక. In English, there is a song, Trust and Obey. For there is no other way to be happy in Jesus but to trust and obey. ఆ దేవునిలో మనం నిజంగా సంతోషించాలంటే ఆయన మాటకు మనం లోబడాలి, ఆయన మాట యందు మనం విశ్వాసం ఉంచాలి అనేటువంటి ఆ పాట ఒకటి ఇంగ్లీష్ లో ఉన్నది. Are we willing to trust him? ఆ ప్రభువుని విశ్వసించుటకు మనం సిద్ధంగా ఉన్నామా? But this trust relationship is not one way. కాబట్టి ఈ రీతిగా విశ్వాసం ఉంచటం అనేది విశ్వాసం అనేది ఒకరికి సంబంధించింది కాదు. Yes, can the Lord trust us to follow him? Are we trustworthy? కాబట్టి ప్రభువు మనలను నమ్మకస్తులుగా ఎంచుతూ ఉన్నాడా? There lies the answer to our successful Christian life. క్రైస్తవ జీవితంలో ఆ జయ జీవితము కలిగి ఉండాలంటే ఇది చాలా ప్రాముఖ్యమైనది. మనము నమ్మదగిన వారమై ఉండాలి. There is a song in English which goes like this. ఇంగ్లీష్ లో ఒక కీర్తన ఉన్నది, ఈ రీతిగా ఉన్నది. The pathway is narrow. అక్కడ ఉన్నటువంటి ఆ యొక్క మార్గములు చాలా సంకుచితంగా ఉన్నాయి. బట్ హీ లీడ్స్ మీ ఆన్. అయితే దేవుడు అలాంటి మార్గములో కూడా నన్ను నడిపిస్తాడు. ఐ వాక్ ఇన్ హిస్ షాడో. ఆయన యొక్క నీడలో నేను నడుస్తాను. మై ఫియర్స్ ఆర్ ఆల్ గాన్. నాలో ఉన్నటువంటి భయాలన్నీ కూడా ఆయన తొలగిస్తాడు. మై స్పిరిట్ గ్రోస్ స్ట్రాంగర్. ఈ రీతిగా నేను ఆత్మీయ జీవితంలో బలపడుతున్నాను. ఈచ్ మోమెంట్ ఈచ్ డే. ప్రతి క్షణం ప్రతి దినం. ఫర్ జీసస్ ఇస్ విత్ మీ ఈచ్ స్టెప్ ఆఫ్ ద వే. కాబట్టి ప్రభు ఎల్లవేళలా నాతోనే ఉన్నాడు, నన్ను నడిపిస్తూ ఉన్నాడు. ఓ బిలవెడ్, లెట్ అస్ హోల్డ్ ఆన్ టు దిస్ ట్రూత్. ద పాత్స్ ఆఫ్ రైచియస్నెస్, ద ఫస్ట్ సేలియంట్ ఫీచర్ ఇస్ ఇట్స్ అ వాక్ ఆఫ్ ట్రస్ట్. కాబట్టి మొదటగా ఈ యొక్క నీతి మార్గములలో మనము నడుస్తూ ఉండగా ఈ మొదటి విషయాన్ని, మొదటి నియమాన్ని మనము గమనించాలి. అదేమిటంటే ఇది ఈ నడక విశ్వాసముతో కూడిన నడక. సెకండ్లీ ద పాత్స్ ఆఫ్ రైచియస్నెస్ ద సెకండ్ క్యారెక్టరిస్టిక్ ఇస్ ద పాత్వే ఆఫ్ ద ట్రూత్. రెండవదిగా ఇది యొక్క ఈ యొక్క నీతి మార్గంలో ఉన్నటువంటి విషయం ఏమిటంటే దాని యొక్క లక్షణం ఏమిటంటే అది సత్య సంబంధమైనది. ట్రూత్ హస్ గాట్ టూ మీనింగ్స్. సత్యం అనగానే రెండు అర్థాలు ఉన్నాయి. నంబర్ వన్ ప్రిన్సిపల్ ఆఫ్ ట్రూత్. ఒకటి సత్యానికి సంబంధించినటువంటి నియమం. అండ్ నంబర్ టూ రియాలిటీ. వి ఆర్ రియల్ పీపుల్, జెన్యున్. కాబట్టి దానిలో ఉన్నటువంటి యథార్థమైనటువంటి సత్యం. When we walk in the paths of righteousness, we don't have any false character. కాబట్టి ఈ యొక్క నీతి మార్గంలో మనము ముందుకు సాగుతూ ఉండగా మనలో ఉండకూడనటువంటి ఆ యొక్క సంగతులు ఉండకూడదు, అబద్ధానికి సంబంధించిన సంగతులు ఉండకూడదు. We cannot be outward believers.
కాబట్టి మనకు బయటకు మాత్రమే కనిపించే విశ్వాసులముగా ఉండకూడదు. The world should see truth in us. అనగా లోకము మనలో ఆ నిజమైనటువంటి సత్యాన్ని చూడగలగాలి. Jesus said, I am the way, the truth and the life. ప్రభు అన్నాడు కదా, నేనే మార్గమును సత్యమును జీవము అన్నాడు. We walk in the truth of God's word. మనము దేవుని యొక్క వాక్యపు మరి సత్యములో నడుస్తున్నాం. We have truth in our inner man. మన యొక్క ఆంతర్య పురుషునిలో సత్యం ఉన్నది. And we spread the truth. ఆ యొక్క సత్యాన్ని మనము ప్రచురము చేస్తూ ఉన్నాం. We have to earnestly contend for the truth. ఆ సత్యము కొరకు మనము పోరాడే వారమై ఉండాలి. Yes, David realized it. He said, "Thou seekest truth in the inward parts." మన యొక్క ఆంతర్యములలో దేవుడు సత్యమును కోరుచూ ఉన్నాడని కీర్తనకారుడు అన్నాడు. Thirdly, the third feature of the paths of righteousness is the path of trial. మూడవదిగా మనం చూచినట్లయితే ఈ యొక్క నీతి మార్గములలో శోధనలు లేక శ్రమలు ఉంటాయి. There will be difficulties on the way. అనగా మార్గములో ఎన్నో కష్టాలు ఉంటాయి. Our faith is going to be tried. అనగా మన యొక్క విశ్వాసము పరీక్షింపబడుతుంది. But we are to grow in faith, to be victorious in the trials we face, to be overcomers. కాబట్టి ఈ యాత్రా జీవితంలో మనకు ఎదురవుతున్నటువంటి యొక్క శోధనలను అధిగమించి విశ్వాసములో మనము బలపడాలి, ముందుకు సాగాలి. We have to stand in the day of adversity, putting on the armor of God. కాబట్టి దేవుడు మనకిచ్చినటువంటి సర్వాంగ కవచాన్ని మనము ధరించుకున్నటువంటి వారమై ఆపత్కాలములో మనము నిలబడే వారమై. These days are days of trials for us. కాబట్టి ఈ దినాలు మనకెంతో శ్రమతో కూడినటువంటి దినాలు. But the Lord is with us. అయితే ప్రభు మనతో ఉన్నాడు. He will safely see us through. కాబట్టి మన యొక్క జీవితములను ఆ గమ్యాన్ని చేర్చేది మన ప్రభువే. The fourth feature of the paths of righteousness is a path of training. కాబట్టి నాలుగవదిగా నీతి మార్గంలో ఉన్నటువంటి ఆ ప్రత్యేకమైనటువంటి లక్షణం ఏమిటంటే మనము ఎలవేళలా నేర్చుకుంటూనే ఉన్నాం. It involves a godly spiritual exercise on a daily basis. God is training us and preparing us for something better. కాబట్టి మన యొక్క జీవితంలో ఉన్నతమైనటువంటి స్థితిలోనికి మనం వెళ్ళాలని దేవుడు ఎల్లవేళలా మనకు ఎన్నో సంగతులను నేర్పిస్తూ ఉన్నాడు, మనకు శిక్షణ కూడా ఇస్తూ ఉన్నాడు. He wants us to become better. కాబట్టి మన యొక్క జీవితంలో మనం ఎదగాలని ప్రభు ఆశిస్తూ ఉన్నాడు. He wants us to prepare us for higher responsibilities. కాబట్టి ఉన్నతమైనటువంటి బాధ్యతలు మనం కలిగినటువంటి వారమై ఉండాలని ప్రభు ఆశిస్తూ ఉన్నాడు. He wants us to shift from the ordinary level to the level of excellence. కాబట్టి సామాన్యమైనటువంటి స్థితి నుండి ఉన్నతమైనటువంటి స్థితిలోనికి మనలను హెచ్చించాలని ప్రభు ఆశిస్తూ ఉన్నాడు. Remember, we have to undergo the training. God is providing us a divine training for every child of God. కాబట్టి దేవుని బిడ్డలముగా మనకందరికి కూడా దేవుడు ఈ రీతిగా ఈ చక్కని శిక్షణ ప్రతిదినము మనకు అనుగ్రహిస్తూనే ఉన్నాడు. Remember Jabez. యబేజుని గురించి మనకు తెలుసు కదా. It is written about him that Jabez was more honorable than his brethren. యబేజ్ విషయం మనకు తెలుసు, తన సహోదరులంతటి అందరికంటే కూడా అతడు ఘనుడని వ్రాయబడింది. Jabez was more honorable. అతడు ఘనమైనటువంటి వ్యక్తి. What is the meaning of that? దాని అర్థం ఏమిటి? He was under training. అనగా దేవుడు తనలను తన under training. దేవుడు తనకు శిక్షణ ఇస్తూ ఉన్నాడు. You remember the believers at Berea? Berea lo unnatondi viswasulanu gnapam chesukondi. It is written about them, they were more noble than their brethren. That means they were underwent a training. Anaga varu devuni yendu shikshana pondinatuvanti vaaru kanuka sahodarla kante kuda veeru ekkuva ganata pondinatuvanti varani vaani gurinchi vrayabadindi. So now, how many salient features? It's the pathway of righteousness, it's a pathway of trust, it's a pathway of truth, it's a pathway of trial, it's a pathway of training. ఈ రీతిగా ఐదు విధాలైనటువంటి మరి విశ్వాసమని, నమ్మకమని,
తర్వాత శిక్షణ అనే శ్రమలు అనేటువంటి విషయాలను మనము ఇప్పటి వరకు ఆలోచన చేసాం ఈ యొక్క నీతి మార్గాన్ని గురించి. The fifth feature is of the paths of righteousness. It's a pathway of transformation. ఇది ఐదవదిగా ఈ యొక్క నీతి మార్గంలో ఉన్నది ఏమిటంటే మనము మార్పు చెందటం లేక రూపాంతరం చెందటం. Very often we are satisfied with remaining in the same condition. అనేకసార్లు మనము ఎలాంటి స్థితిలో ఉన్నామో ఆ స్థితిలోనే ఉండటానికి ఉండుట సంతృప్తికరంగానే ఉన్నదని అనుకుంటాం. God is transforming us, changing us. We need to change. Growth brings change. ఆత్మ జీవితంలో మనం ఎదుగుతూ ఉండగా మనలో ఆ యొక్క మార్పు కనబడుతూ ఉన్నది. Growth is proved by change. కాబట్టి మనలో ఉన్నటువంటి ఆ ఎదుగుదల అనేది రూపాంతరము వలన కనబడుతూ ఉంటుంది. My dear brother, sister, this is something which God is doing in your life and my life. He is transforming us. He is changing us from strength to strength and from glory to glory. ప్రేమన సహోదరుడు సహోదరి, మనలందరినీ కూడా మరి ప్రభు మరి తన మహిమ నుండి మహిమలోనికి, ఆ శక్తిలో నుండి అధికమైనటువంటి శక్తిలోనికి, విశ్వాసములో నుండి అధికమైనటువంటి విశ్వాసములోనికి ప్రభు మనలను మారుస్తూనే ఉన్నాడు. What is the purpose? We are transformed so that ultimately we'll be conformed to the image of his son, our beloved Lord Jesus Christ. Enduku prabhu manalo ee yokka marpunu korukuntu unnadante ee marpu ekkadi varakante prabhu ainatundi yesu christ vaari yokka saarupyamuloniki idi edagali. And the final quality of this path of righteousness is the path of triumph. Aidu aarodiga manam chuchinatlayite ee yokka neethi margamulu yokka antima dasha emitante vijayam. Beloved brother, sister, we are coming. I have to finish the message now. నాకు ఇవ్వబడినటువంటి సమయంలో మరి నేను వాక్యాన్ని ముగిస్తూ ఉన్నాను. Can we accept these realities and can we adopt these in our practical daily lives? మన యొక్క అనుదిన ఆత్మీయ జీవితంలో వీటిని మనము అవలంబిస్తూ ఉన్నామా, వీటిని మనము కలిగి ఉన్నామా లేదా అనే విషయాన్ని మనము పరిశీలించుకోవాలి. We need to have a spiritual exercise of godliness every day. కాబట్టి ప్రతిదినము దైవ భక్తికి సంబంధించినటువంటి ఈ శిక్షణ లేక అభ్యాసము మనకు అవసరమై ఉన్నది. We have to abandon our own selfish ways and accept God's divine guidance. మనకున్నటువంటి సొంత ఆలోచనలను, ఉద్దేశాలను ప్రక్కన పెట్టి దేవుని యొక్క ఆలోచనలను మనము మన ఎదుట పెట్టుకొని ఉండాలి. His guidance leads us to fulfill his purpose and bring glory to him. కాబట్టి దేవుని యొక్క ఉద్దేశములు మనలో నెరవేరాలంటే మనము ఆయన మార్గములలో జీవించాలి, తద్వారా దేవుని యొక్క నామమునకు మహిమ కలుగుతుంది. We need to be patient and wait for his leading. He'll keep the door open a little distance more and he'll eventually lead you into it. Don't jump the gun. కాబట్టి దేవుడు మనలను నడిపిస్తూ ఉండగా మనము నిదానముగా అనగా ఓపిక కలిగి దేవుడు మనకు తరుణాలను అనుగ్రహిస్తూ ఉండగా ఆ తరుణము కొరకు ఎదురు చూస్తూ ఉండాలి, కానీ మనము ముందుకు దూకే వారమై ఉండకూడదు. Remember, he is the author and finisher of our faith. మన విశ్వాసమునకు ప్రభువే కర్త, దాన్ని కొనసాగించేవాడు కూడా ప్రభువే. He will lead us from victory to victory. ఆ విజయము నుండి అత్యధిక విజయములోనికి ప్రభు మనలను నడిపించేవాడు. He will lead us from strength to strength. ఒక పరిస్థితి, ఒక బలము నుండి మరి ఒక ఆ శక్తి కలిగినటువంటి స్థితిలోనికి ప్రభు మనం నడిపిస్తాడు. And he will lead us and guide us from glory to glory. అంత మాత్రమే కాకుండా మహిమ నుండి అత్యధిక మహిమలోనికి ప్రభు మనలను నడిపించేవాడై ఉన్నాడు. As we close this message, I want to read one verse and close. అయితే ఈ యొక్క సందేశాన్ని నేను ముగిస్తూ ఉండగా ఒక వచనాన్ని మరి మీ దృష్టికి తీసుకొని వచ్చి నేను ముగిస్తాను. I want to give this verse to all of you to be a blessing. కాబట్టి చేరి వచ్చినటువంటి మీకందరికీ కూడా దీవెనకరంగా ఉండాలని ఈ వచనాన్ని మీ ఎదుటికి నేను తీసుకొని వస్తున్నా.
Let us turn to Isaiah 58 and 11. యెషయా గ్రంథము 58 11వ వచనం అది. What a wonderful God we have. మనము కలిగినటువంటి మన ప్రభు ఎంత ఆశ్చర్యకరుడు. Yes, here we read, and the Lord shall guide thee continually and satisfy thy soul in drought and make fat thy bones, and thou shalt be like a watered garden and like a spring of water whose waters fail not. యెహోవా నిన్ను నిత్యము నడిపించును, క్షామకాలమున ఆయన నిన్ను తృప్తిపరిచి నీ ఎముకలను బలపరచును. నీవు నీరు కట్టిన తోట వలన ఎప్పుడు నువ్వు ఉబుకుచుండు నీటి ఓట వలన ఉండెదవు. These are the blessings promised by God to those he guides and leads. దేవుడు మనలను నడిపిస్తూ ఉండగా ఆయన ద్వారా నడిపింపబడే వారికి దేవుడు అనుగ్రహించే దీవెనలు ఇక్కడ మనకు వాగ్దానం చేయబడ్డాయి. May the Lord add his blessings. దేవుడు మనలను దీవించును గాక. Thank you all for so patiently listening. దేవుని యొక్క వాక్యాన్ని ఓపికతో విన్న మీకందరికీ వందనములు. And I thank Brother Shadrack for his good translation. మరి చక్కగా ట్రాన్స్లేట్ చేసినటువంటి సహోదరునికి వందనాలు. All glory to his name. దేవుని నామము మహిమ పరచబడును గాక. Thank you, brother. Thank you very much for the wonderful message. Thank you. Thank you, brother. Thank you for the wonderful message. We are very much blessed and encouraged by the message. Thank you very much. Even though you look a little weak, that original strength and emotion is not seen, but still, yes. But still, God could pray use, for me. Even though you are weak, God could use you. That we thank God for it. Thank you very much. Yes. Translation Shedra Kanak kuda chala thanks. మనం ప్రార్థన చేసుకుని కూడి ముగించుకుందాం. మన మధ్య సహోదరుడు డేవిడ్ కిషన్ బాగ్ డేవిడ్ ప్రార్థన చేస్తే మనము కూడికను ముగించుకుందాం. వందనాలు జోసెఫ్. వందనాలు కృపగల మా దేవ, ప్రేమగల మా తండ్రి, ఈ రాత్రి కాల సమయంలో మరొకసారి మీ పాదముల చిత్తకొచ్చి మీ దోషను బలపరిచి మా గమనార్థించిన లేఖన భాగంలో మీకు స్తోత్రాలు చెల్లించుకుంటున్నాం. ఆస్బెస్టస్ కాలనీ ద్వారా జరుగుతున్న పరిచయం మీకు స్తోత్రాలు. అక్కడ స్థానిక సంఘాన్ని విశ్వాసాలను మీకు భద్రపరచండి. అలాగే మేమందరం ఈ దినాన నమస్కారం ద్వారా మీతబడిన వాక్యం విన్నాం. తర్జుమల సహాయం చేసినందుకు మీకు వందనాలు. నమస్కారి కుటుంబాన్ని సంఘాన్ని మీరు దీవించండి. చేరు వారందరినీ మీకు స్తోత్రాలు చెల్లించుకుంటున్నాం. ఆయా ప్రాంతాలకు చెందిన మమ్మలను, ఆయా స్థితిగతులకు చెందిన మమ్మలను ప్రభు కురిస్తున్న విశ్వాసం ఉంచడం బట్టి మమ్మల్ని మీకు సొత్తుగా మీకు రాజ్య వరసలు చేసుకొని మా కాపరిగా మీరుండి మమ్మల్ని నడిపిస్తున్నందుకు మీకు వందనాలు చెల్లించుకుంటున్నాం. మేము పరిస్థితులు అనుకూలంగా ఉన్నప్పటికీ కూడా ఆత్మీయంగా బలపడటానికి మీ దాసుల ద్వారా మీరు మాతో మాట్లాడుతున్న ప్రతి విధమైన మాటను బట్టి మీకు స్తోత్రాలు చెల్లించుకుంటున్నాం. ఆయన స్థానిక సంఘ పరిచయం దీవించి మీరు లింక్ లో జాయిన్ అయిన వారందరినీ బట్టి మీకు స్తోత్రాలు చెల్లించుకుంటూ మీ చిత్తమైతే మరోసారి మేము కలుసుకొని ముందుకు సాగుతున్న సహాయం చేసి మీకు మేము కలిగించుకున్నామని మీరు మాకు ఇచ్చిన సంతోష సమయాన్ని బట్టి వందనాలు చెల్లించుకుంటూ యేసు ప్రభు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. థాంక్యూ బ్రదర్ డేవిడ్. థాంక్యూ. సోదరు కోశి గారు ఆయన కేరళకి వాళ్ళ మదర్ని చూడడానికి వెళ్ళి అక్కడ క్వారంటైన్ లో ఉండిపోయారు. సిగ్నల్ సరిగ్గా లేక ఈ దినాన మనతో మాట్లాడలేకపోయారు. వచ్చే గురువారం ఆయన మన మధ్య ఉంటారు. ఆ ప్రకటన గ్రంథం స్టడీని కంటిన్యూ చేస్తారు. అందరు తప్పక ప్రార్థనాపూర్వకంగా పాల్గొనవలసింది మనవి చేస్తున్నా. అందరికి వందనాలు. కుడికి ముగిసింది. వందనాలు. బాగున్నారా? ప్రవీణ్ వందనాలమ్మా. వందనాలయ్యాలు.